장에서는 예수님께서 이 사탄의 시험에 승리하셨죠. 그 후에 이제 갈릴리 사역을 시작하시면서 복음을 전하십니다. 마이너ところで、先週もしたんだけど、イエス様がサタンの誘惑から勝利して、その後、ガリリそのあたりで働きながら福音を伝えました。오늘의 본문에서는 우리 예수님이 갈릴리 호수에서 어부 생활을 하던 베드로, 야고보, 요한을 제자로 부르시는 장면입니다. 今日の本文ではイエスとして働いているペテロ、야고보、ヨハネを弟子として呼ばれるその場面なんです。イエス님은 이 베드로를 부르실 때 메시아로서의 신적인 능력을 그에게 보여주시는 거죠. 이에스様は 베드로呼ぶときにメシアとしての心的な力を彼に見せます。그리고 이를 통해서 베드로는 자신이 죄인임을 깨닫습니다. それでこれによって 베드로와 지분과罪人だということを悟られます. 이것은 베드로가 예수님을 메시아로 깨달은 것이고 또 이러한 깨달음이 있을 때 비로소 예수님의 제자가 될 수 있다라는 거죠. これは 베드로가 イエス様をメシアとして悟られたものであって、このような悟りがあったときにやっとイエス様の弟子になることなんです。 그래서 예수님은 사람들에게 이제 말씀을 전하시기 위해서 게네사렛 호숫가에 가십니다. 이마카라 예수様は 人々に御言葉を教えるためにゲネサレットの湖畔に行かれます. 그러나 너무나 많은 사람으로 인해서 베드로의 배에 오르셔서 말씀을 전하시요. しかしあまりにもたくさんの人々がよし集めてきたので、ペテロの船に登って、そこでメッセージを語ります。그 후 예수님은 말씀을 마치시고 베드로에게 말씀하시죠. 깊은 데로 가서 그물을 내려라 하셔요. そしてその後イエス様は御言葉を伝えることを終えてペテロに言うんです。もっと深いところに行って網を下ろしてみなさいとおっしゃっています。 사실 베드로는 어떻습니까? 이미 전날 밤부터 고기를 잡으려고 정말 애를 썼어요. 그런데 이상하게 한 마리도 잡지 못했습니다. 시가시 베드로와 요도시, 젠야 요도시, 사카나오 토로토시대 혼돈이 쿠로시나를 간받았다게도 후식이니 소노이와 이삐기 쩌레나까단 됐어요. 그러나 베드로는 예수님의 말씀에 의지해서 깊은 곳에 그물을 내렸고 또 그물이 찢어질 정도로 많은 물고기를 잡게 됩니다. しかしペテロはイエス様の言葉に頼って深いところに網を下ろしてみて、そして網が破れそうになるぐらいにたくさんの魚を取りました. 베드로가 이런 경험을 한 것은 전적인 하나님의 은혜인 줄 믿습니다. 베드로가 고뇌나経験をしたということは全的な主なる神様の恵みだということであります. 우리는 예수님을 믿으려고 스스로 교회에 온 사람은 아무도 없습니다. 여러분, 미나상 와리라와 예수様を 지분과 신지요として 自ら教会に来た人は一人もいないんです. 누군가의 전도를 통해서 교회를 왔고 예수님을 믿게 된 거죠. 確かに誰かの伝道を通して教会に来てまたイエス様を信じるようになったんですよ. 우리가 예수님을 믿고 지금까지 올 수 있었던 것은 모두 주님의 은혜인 줄 믿습니다. それで我らがイエス様を信じて今まで来たことができたということは全てが主の恵みだと信じます. 예배를 드리고 기도를 하고 또 성경을 통해서 하나님 말씀을 깨닫는 것은 전적인 성령님의 은혜예요. 我らが礼拝を捧げて祈りを捧げてまた聖書を通して神様の心を悟られるということは全的な聖霊様の恵みだと信じます. 때로는 우리가 어떻습니까? 믿음이 흔들릴 때도 있어요. 어려움을 만나면 흔들릴 때도 있지만 그러나 완전히 무너지지 않도록 붙잡아 주신 것도 주님의 은혜인 줄 믿습니다. 토끼니와 도데스가 와리라가 다이나 조끼니 부츠카루 또 신고가 가타가타 시나가라 유래를 토끼 말이 맞어요. 타오레를 토끼 말이 맞어요. 난다께도 간제니 타오레 나레나 요니 니기때 구다스타 카타모 슈다또 신지마스. 은혜라는 것은 인간이 스스로의 힘으로는 절대 얻을 수 없는 하나님의 선물이 은혜입니다. 皆さん恵み グレイス ということは人間の自らの力では絶対得られない神様のプレゼントが恵みなんです。恵みなんですね。
그 중에서 가장 큰 은혜가 뭐겠습니까? 죄에서 구원으로 옮긴 거죠.その中で一番大きな恵みは何ですか？罪から救いに移られたということであります。エペソ2章8節見ましょうか。新約聖書。エペソ2章8節読みます。事実、あなた方は恵みにより信仰によって救われました。このことは自らの力によるのではなく、神の賜物です。アーメン。だから信仰は恵みによって神の一方的な賜物なんですよ。だから皆さん、この世に住んでいるすべての人々がみんな救われるはずはないんですよ。もちろん主の心はすべての人々が救ってほしいんだけど、しかし神様が選択されたものだけが救われます。だからその中で我らは神様から選択されて、ある時期に福音を聞いて信じるようになったということなんです。これは恵みなんですよ。選ばれた恵み。信じますか？それ皆さん本当に恵みであります。우리는 무엇보다 죄로 인해 죽음에서 구원으로 주어진 것이 가장 큰 은혜인 줄 믿습니다. 와리라와 나니오리 쯔민이よって 심판 사례를 베끼난다 해도 시가라 스쿠인이 아타이라랬다ということが一番大きな恵みなんですよ。実際この世で何も手入れなくていいんです。救いの恵みは変えられない大事なものであります。 자다가도 그 은혜에 감사해야 됩니다. 皆さん寝ながらでもその救いの恵みに涙流しながら感激するべきなんですよ。ね。だから皆さんなんか私もそうするんだけど、ある時につまずいたり大変な時があります。その時には本当に自分が救われたことを黙想しながらもう一度十字架で立ってみることを黙想します。すると自分がどれぐらい罪人であるのか、なのにイエス様が十字架で自分の代わりに死んでくださって、それで私がそれを信じて救われたことを思えば思うほどこれは恵みなんです。だからその恵みがあるから、この世で生活するいろんな大変なものがあったとしても我らは倒れないことであります。信仰で勝利しましょう。はい。 그런데 이것은 우리가 어떻습니까? 너무나 자주 듣는 말이다. 그렇기 때문에 가볍게 생각할 수 있습니다. しかしどうですか? これは我らがあまりにも頻繁に聞いているものだから我らは軽く考えすることもありますね. 그러나 모든 것은 이 구원의 은혜에서 시작한다는 것을 꼭 믿으세요. しかし全てのものは救いの恵みから始まるということを皆さん固く信じてください. 그러면 우리가 이런 일상의 삶에서 이런 하나님의 은혜를 경험하려면 무엇이 필요할까? すると皆さん我らが日常の生活で神様の恵みを経験しようとするときには何が必要であるかなんですよ。一体どうすれば恵みがあふれるものになるかということなんですね。まず本文の8節見ましょう。8절 보겠습니다. 오늘 본문 5章8節読みます。これを見たシモン・ペテロはイエスの足元にひれ伏して、主よ、私から離れてください。私は罪深いものなのですと言った. 먼저는 자신이 어떻습니까? 죄인임을 깨닫는 것이 은혜의 첫걸음입니다. まずは自分自身が罪人だと悟られることが恵みに入る初めの段階であります. 지분의罪を悟れること. 이 베드로는 예수님의 말씀에 의지해서 그물을 내리니까 그물이 찢어질 정도의 많은 고기를 잡습니다. 베드로와 예수님의 言葉に頼って網を下ろしてみたんです。すると網が破れそうになるぐらいにたくさんの魚を取りました。 그러자 베드로는 어떻습니까? 예수님 앞에 무릎을 꿇고 주님 나를 떠나세요. 나는 죄인입니다. 라고 이야기하는 거예요. すると 베드로와 예수님의 前で膝をひざまずいて 주여 私から離れてください. 私は罪深いものなんです. 또 있다는 ですね. 베드로는 지금 자신을 뭐라고 고백합니까? 자신을 죄인이라고 고백합니다. 이만 베드로와 지분 자신도 罪人だと 이만 고백하시는んですね. 베드로의 이런 고백은 지금까지 베드로가 가지고 있던 자아 있잖아요. 자아가 예수님으로 인해서 180도 바뀌었다라는 겁니다. 그래서 베드로는 この告白は
今までペテロが持っていた自分の自我がありますね。自我がイエス様によって180度本当に変わったということであります。反対に変わったということ。사람들에게 이미 형성된 인격, 가치관은 좀처럼 바뀌는 게 아니에요.皆さん、人々にすでに作られた人格や価値観はなかなか変えられないんですよ. 그런데 베드로는 예수님을 만나자 자신의 자아가 바뀐 것을 경험합니다. しかし 베드로와 예수님과 出会うと自分の自我が変えられたことを経験します. 선호받아요. 그래서 베드로는 예수님을 통해서 하나님의 능력을 경험했죠. 그리고 나서 자신은 죄인임을 깨닫게 되었다라는 겁니다. 그래서 베드로와 예수님을 통해神様の本当に力を経験して、そして自分が罪人だと悟られたことなんです。恵みを経験して悟られる。모든 사람들이 그렇듯이 저도 예수님을 만나기 전까지는 나만의 자아를 철저히 믿고 살았습니다. みんなと同じように私もイエス様と出会える前までは自分の自我に頼って自分の自我だけ徹底的に信頼しながら生きたものなんです. 어렸을 때부터 교회를 다녔어요. 다녔지만 믿음 없이 그냥 습관적으로 다녔습니다.幼い時から教会に通ったんだけど信仰なしにただ習慣的に教会に通いました. だから信仰がなくて教会のメンバーだったんですよ. 교회의 멤버. 그러나 시간이 흘러서 25살 때 성경을 통해서 예수님을 인격적으로 만나게 됩니다. しかし時間が経ってて25歳の時に聖書を通してイエス様と人格的に出会います。皆さん、我らは2回呼ばれますよ。まず1回目の呼ばれは自分の親や自分の友達や誰かを通して呼ばれて教会に来ます。これが1回目の呼ばれなんです。しかしそこまでは教会のメンバーなんですよ。クリスチャンじゃないんですよ。しかしその後神様からの呼ばれが必要であります。それが2回目の呼ばれなんですよ。それが大事なものなんです。そのものを経験しないものはただただメンバーに過ぎないんです。信仰の確信もない、罪の許しもないんです。だから少し何か荒波があったならばすぐ倒れて離れたりもします。皆さんは2回に呼ばれたものなんですか？信じます。必ず神様から2回目の呼ばれが大事なものであります。私もそれで出会いました。 그때 제 입에서 나온 첫 번째 고백이 뭡니까? その時に私の口先から出た初めの告白は何ですか? 하나님, 저는 교만한 사람입니다. 이 세상에 저 같은 죄인은 없습니다. 저를 용서해 주세요라는 눈물의 고백이 터졌죠. その告白は主よ、私は本当に困難な人間なんです。この世で私みたいな罪人はないんです。私を許してくださいと言いながら涙の告白がありました。 생각해 보세요. 25살의 이 마지막한 청년이 무슨 큰 죄를 지었다고 제가 스스로 자신은 죄인이라고 고백할까요? 皆さん考えてみてください。まだまだ25歳の青しその25歳の真面目な自分が何が大きな罪を犯したんでしょうかね。そんなことないんですよ。 그러나 저는 제 영은 하나님 앞에 딱 서보니까 자기가 죄인임을 깨닫게 되었다는 겁니다. しかし自分の魂が神様の前で立ってみると自分が罪人だと悟られました. 그것은 성경을 읽는 중에 성령님께서 나는 죄인이다라는 것을 깨닫게 해주셨기 때문이에요. それは皆さん聖書を読む間に聖霊様が私は罪人だよとそのことを悟らせてくださったからなんですよ。もし誰から牧先生からあなたは罪人ですと言われたなら怒るかもしれないんですね。しかし聖霊様を通してそれを気づきました。 베드로가 예수님의 말씀을 듣고 자기는 죄인이다라고 고백하는 것과 동일한 은혜를 저에게도 주셨다라는 거죠. 베드로가 예수님의 미코토바를 聞いて自分は罪深いものですよと告白したと同じような恵みを自分にもくださいました。そのような恵みを皆さんも全部いただいてほしいんですよ。そのこれが2番目の呼ばれる時にあるものなんです。イザヤ6章5節見てください。旧約聖書イサヤ 6장 5절
読みます。私は言った。災いだ。私は滅ぼされる。私は汚れた唇の者。汚れた唇の民の中に住む者。しかも私の目は大なる万軍の主を仰ぎ見た. 이사야 선지자는 성전에서 기도하는 중에 환상을 통해서 하나님의 임재를 경험합니다. このイザヤ預言者は聖殿で祈っている間に本当に幻の中で神様の臨在を経験します. 그래서 이사야는 화로다, 나여 망하게 되었다라고 고백합니다. 그리고 또 이사야와 와자와이다, 와타시와 호로보 사리를 또 뚜니 고각하시마스. 이건 고레와 베테로 또는 이슈는 고각은 안 됐어요. 이사야의 고백은 거룩한 하나님 앞에 서 보니까 자신의 죄와 부정함이 선명하게 드러났다는 겁니다.皆さん 이사야의 고각과 기요이나 카미 사무노 마이데 탓대 미루또 지분노 쯤이야 케가레사가鮮明に 表されたということなんです. 탓대 미루또 わかりますね. 우리는 항상 자신을 의롭다라고 생각하는 경향이 있어요. 皆さん 와리라와 미즈카라와 지분 자신의 正しいものだと考える価値なんですよ. 私は正しいものだと思ってるんです. 나는 나쁜 사람이 아니야. 완벽하진 않지만은 항상 올바르게 살려고 노력한다라고 생각해요. それで私は悪いものじゃないよ. 완벽히 되어ないんだけど いつも正しく生きようと努力すると思ってるんです. 그래서 사람들에게 항상 자신의 겸손함을 나타내려고 합니다. 가능하면은 겸손함을 나타내려고 하지만 만약 누군가로부터 무시를 당해 또는 비난을 받아 그러면 어떻습니까? 갑자기 화가 나는 거야. 화가 나고 그 사람을 미워한다는 겁니다. それでどうですか? 人々にいつも自分の謙遜さをちょっと見せようとするんだけど、もし誰かから無視されて非難されるとどうですか? 急に怒ります。急に怒ってその人々を判断したり憎みます. 이사야도 그런 사람이라는 거예요. 이사야も 손해는 모노ということなんです. 그는 하나님께 부르심을 받아서 쓰임 받는 하나님의 위대한 종입니다. 皆さん彼は神様から呼ばれてその当時用いられた本当に偉大な神様のしもべだったんですね. 그런 이사야를 객관적으로 평가하면은 정말 경건하고 하나님께 충성된 사람이죠. そのようなイザヤを客観的に評価してみると彼は本当に経験深いものであって神様に忠誠なものなんです. 사람들도 이사야를 어떻습니까? 인정하고 존경했고 이사야 자신도 이 정도면 뭐 예언자로서 괜찮겠지라고 생각했을 수도 있을 거예요. だから人々もイザヤを認めて尊敬しながらまたイザヤ自分自身もこのぐらいだったならば大きな罪もないし従順しながら預言者としては大丈夫じゃないというふうに思ったかもしれないんですね. 그런데 그런 이사야가 하나님의 임재를 경험하니까 자신은 어떻습니까? 입술이 부정한 자다. 그리고 나는 망할 자다로 고백하는 거예요. だから しかしそのイザヤが神様からの臨在を経験してみると自分の唇は汚れたものであって私は滅ぼされるものだよというふうに告白します. 이사야는 내면 깊숙이 숨겨져 있는 이런 부패한 마음과 은밀한 죄를 깨달았다라는 겁니다. 이사야와 自分の内面の中に深いところに隠れている腐敗された心、また隠密な罪を気づきます.我らがイエス様を信じても神様の子供になったとしても我らは自分の心の底に何がありますか? 腐敗された心、罪深い心、隠密な心、みんなあります。それがある状況になると出てしまいますね。イエス様を信じても教会通っても十分出てるんですよ. 우리는 거울을 통해서 자신의 얼굴과 옷내무새를 좀 다듬을 수 있죠. 皆さん我らは鏡を通して自分の顔や服装を整えられます. 만약 거울이 없다면은 화장을 할 수가 없고 이 머리에 내구새 같은 형태도 고칠 수가 없죠. もし鏡がなければ化粧もできないしまた髪を型내구새も
토토노에 라레나인です. 굉장히 중요한 겁니다. 가가미와. 다카라 다이시난 데스 가가미와. 마찬가지로 이 자신의 죄와 부패함을 깨달으려면 다른 사람을 보아서는 절대 못 깨닫습니다.それで自分の罪や自分の不愛さを悟ろうとしたならば他の人々を見ると絶対に悟れないんですよ. 만약 다른 사람을 보고 자신을 평가한다면 어떻습니까? 나는 당신보다는 더 겸손해. 나는 당신보다는 더 인격적이야 라고 생각해요. もし人々だけ見て自分の評価すると私はあなたよりはもっと謙遜であなたよりはもっと人格だよと思われるんですよ. 그래서 항상 자신의 기준으로 남을 비판하고 판단하는 거예요. それでいつも自分の基準で他人の批判したり判断したりします. 그런데 사람이 아니라 거룩한 하나님 앞에서 본다면 우리는 자신이 얼마나 부패하고 더럽고 악취가 나는 인간인지 깨닫게 된다는 겁니다. しかしもし清いな神様の前で立ってみると我らは自分自身がどれぐらいに腐敗されて汚れて臭い匂いがする人間なのかやっと気づきます。だから神様を見ないと人々を見てしまうと自分の罪さ絶対わからないんですよ。しかし人じゃなくて清いな神様を見てて自分と比べてみてください.鏡なんですよ. 그래서 하나님 앞에 서본 자가 자신의 죄를 깨닫고 회개한다는 겁니다. それで神様の前で立ってみた者が自分の罪を悟られて悔い改めます. 회개는 죄를 많이 지은 사람이 하는 게 아니에요. 皆さん悔い改めは罪をたくさん犯した人がするものじゃないんですよ.悔い改めは. 회개는 거룩한 하나님 앞에 서 보아서 자신의 죄를 깨닫는 자가 하는 게 회개입니다. 皆さん悔い改めは清いな神様の前で立ってみて自分の罪が悟られたものだけがするものが悔い改めなんですよ。信じますか？罪が多く犯したものが悔い改めないんですよ。自分が神様の前で立ってみて自分の罪が悟られたものがするものが悔い改めなんです。 그런데 이 회개가 얼마나 큰 축복인지 아세요? しかし皆さんこの悔い改めがどれぐらいに大きな祝福なのか皆さんご存知なんですか? 죄의 자각은 은혜의 시작이다. 믿습니까? 皆さんこれは罪の自覚、罪の悟りですか? 罪の自覚は恵みの始まりだ. 一緒に言ってみましょうか? 罪の自覚は恵みの始まりだ. 告白、罪の自覚は恥ずかしいものじゃないんですよ。これは恵みの一歩なんですよ。自分の罪を悟れない者は恵まれないんですよ。いくら主の前で恵んでください、恵まれてください祈っても、自分が自分の罪を悟れない者は恵まれないんです。恵まれない。ただ良い話を聞いた。良い話を悟られただけで終わってしまいます。絶対そういうものは自分に対しては気づけないんです。自分は正しい人間だと思ってるんですよ。잔넨ですね. 잔넨. 그래서 죄를 깨닫는 것은 우리가 낙심하기 위해서 죄를 깨닫게 해주시는 게 아니고 하나님의 용서와 은혜를 경험하기 위한 겁니다. それで罪を悟られるということは神様が我らを落胆させるためではなくて神様の許しと恵みを経験させるためなんです。経験させるため。だからこれから神様が祝福して恵みを与えとするんだけどまだ人間の姿を見ると罪深いなんです。そのままだったならば恵みを与えられないです。だから罪をみんな外に出してください。すると私が恵みを満たしてくださいます。自分の器を空きにしてください。汚れたものを捨ててください。その上に恵みが下ります。自分は何も捨てない。そのまま、その上に恵みは注がれないんです。恵みを下せてもみんな弾きます。入れるところがないからなんですね。 그래서 베드로는 나는 죄인으로서이다라고 고백했을 때 그는 물고기가 아니라 이제부터는 사람의 영혼을 낚는 그는 업으로서 그런 구원하는 사명을 받게 된 거죠. それでペテロは自分は罪深いものですよと告白した時に
彼はこれから魚ではなくて、人の魂を救われるこの使命をいただくようになりました。 우리가 구원의 은혜를 경험하려면 거룩한 하나님 앞에 서 보아야 되는 겁니다. 그래서 와리라가 스쿠이노 메구미오 케이켄 시오토 시타 나라바 히오이나 카미 사모노 마이데 타떼 미루 코토난 데스. 그래서 자신의 죄가 좀 깨달아지고 자신의 교만이 좀 깨달아지고 자신의 믿음 없음이 좀 깨달아져야 돼요. それで自分の罪が悟られて自分の高慢さが悟られてまた自分の信仰がないことを悟られることなんです。 하나님 앞에 무릎을 꿇고 많이 우세요.皆さん 神様の前で膝をまずいてたくさん泣いてください. 자신의 교만함과 믿음 없음을 회개해야 됩니다. 自分の高慢さや信仰がないことを本当に悔い改めることなんですよ. 그리고 항상 은혜를 달라고 기도하세요. そしていつも恵みをくださいと祈ってください. 이 세상에서 하나님의 은혜가 필요 없는 사람은 아무도 없습니다. 皆さんこの世で神様の恵みがいらない人は誰もいないんですよ。私は神様の恵みなんかいらない。本当に困った人間なんですよ。恵みは本当にいるんです。 그럴 때 베드로를 변화시켜 주신 주님이 반드시 우리들도 변화시켜서 새로운 사명을 주실 줄 믿습니다. その時にペテロを変化させた主なる神様が必ず我らも変化させて新しい使命を与えてくださることを信じます。2つ目見ましょう。本文に戻ってみます。本文5節見ましょう。5節読んでみます。シモンは先生、私たちは夜通し苦労しましたが何も取れませんでした。しかしお言葉ですから網を下ろしてみましょうと答えた. 두 번째는 말씀을 듣는 것에만 만족하지 말고 순종해야 됩니다. 2つの目は御言葉を聞くだけで満足せずにこれから従順することなんですよ。従順する。今日は YouTube でいろんな牧先生からの良いメッセージたくさんありますよ。メッセージを聞いて恵まれましたという人もたくさんいます。しかしそこまでなんですよ。恵まれて何が変わった？変わりがないんですよ。変わりがない。何も変わりがないんですよ。もちろん聞かないよりはマシなんだけど従順しないと半日でみんな忘れてしまいます。意味がないことはないんだけどあまり意味がないんですよ。従順しないと従ってみないと自分のものにはなれないんです。 예수님은 베드로에게 이제 깊은 곳에 가서 그물을 내려라라고 하셨어. 예수님과 베드로니 이마까라 후카이 도쿠로니 이때 아미 오로시나사이 또 오시마스. 예수님이 이렇게 말씀하신 것은 지금 베드로의 믿음을 한번 테스트해 보시겠다라는 거예요. 이마 예수님과 고뇌 오셨다ということは 이마 베드로의 신고 テストしてみようとすることなんですよ。テストがあります。テストが。悪霊からの誘惑もあるんだけど、イエス様も我らの信仰をテストします。しかし、悪霊の誘惑は我らを粉々にして滅ぼされるための誘惑なんだけど、イエス様のテストは我らの信仰を成長させるためなんです。テストするんですね。 일반적으로 물고기는 깊은 곳에 살지를 않는다 그러더라고요. 일반적인 사카나와 우미가 홋카이도 고로니와 아마리 나인 데스요. 낮에 타변으로 나니까 난 데스요. 왜냐하면 깊은 곳보다는 이 먹이 활동을 하기 위해서는 얕은 곳에 가야 된다는 겁니다. 나제나라 홋카이도 고로 요리 에사노 카츠도 스루 타미니와 아사이 도코로니 이카나이 디케나이 데스요. 아사이, 뭐 프랑크톤야 시사이 사카나가르 도코로네. 예수님의 직업은 어부가 아니라 나무를 다루는 목수죠. 이마 예수님의職業は 묘시 대원학 그때 키오 츠카테르 아츠카테르 다이쿠상. 그래서 예수님의 이런 말씀은 어부로서 경험이 많은 베드로가 듣기에는 별로 이해가 할 수 없고 따를 수도 없는 말이에요. だからこのイエス様のこのような話は漁師として経験が多いペテロが聞くときには
理解できない話、また従えない話なんですよ。ね、反対にも言ってるから、예수様が。근데 여러분, 예수님은 누굽니까? 시카시 미나서 예수님은 다르되쇼까? 예수님은 천지를 창조하신 하나님입니다. 예수님은 텐지 소츠쿠라레타 소조시나데아를 카미사마란 데서. 예수님이 물고기의 습성을 모르겠습니까? 그리고 그런 물고기의 습성도 예수님이 주신 거예요. 그래서 예사마가 사카나의習慣の 知らない 하지가 나이시 소녀나 사카나의 習慣も 예사마가 굳었었다 모르는 데서요. 그래서 예수님의 그런 이해할 수 없는 명령은 베드로의 믿음을 테스트하신 것이라고 우리가 알 수 있어요. それでイエス様の本当に理解できない命令はペテロの信仰を今テストしてみようとすることだと分かります. 그래서 베드로가 뭐라 그럽니까? 그래서 베드로는 난또 이때는데스까? 예수님, 우리가 밤새도록 그물을 내렸지만은 한 마리도 못 잡았어요. 그러나 말씀에 의지해서 우리가 한번 그물을 내려볼게요 라고 이야기합니다. 그래서 베드로 거기 이때는데서 예수様 와리라가 여도시 쿠로시 나가라 아미 오로시 미탄다케도 1匹も 取れなかったんです. しかしせっかくイエス様おっしゃったので網を下ろしてみましょうとか見ましょう。やってみる。皆さん、やってみるの心には半信半疑する心なんですよ。やりますとやってみる違いますよ。イメージが、ニュアンスがやってみましょうとですね. 한번 해볼게요 하는 거죠. 그리고 베드로는 깊은 곳에 그물을 내렸고 그 결과 그물이 찢어질 정도로 많은 물고기를 잡게 됐죠. 사실 예수님께서 딱 보내주신 겁니다. 사카나를. そしてペテロは深いところに網を下ろしてみて、その結果網が破れそうになるぐらいにたくさんの魚を釣れました。実際その深いところには魚がないんです。なんだけどイエス様がすぐ行かせたんですね。行かせた。そこに入らせたんですね。 그래서 베드로는 그날 자신의 배 위에서 예수님을 누구보다도 가까이에서 보았죠. 자기 배에서 말씀을 전했으니까 보고 말씀을 누구보다도 집중해서 들었을 겁니다. 왜? 제일 앞에서 1m 앞에서 들었으니까. 베드로와 소노히 지분 후네도 우에데 예수様が 메시지를 갖다ので 다리 요리 치카이 도코로데 밑에 때 다리 요리 슈즈시나를 기마시다. 1m 前で 갖다からね. 그리고 오늘이 5장이지만 4장에 보면은 누가복음 4장에 보면은 베드로는 이미 한번 예수님을 경험했어요. 예수님이 회당에서 말씀을 가르치시고 또 병든 자신의 장모가 있었습니다. 이 장모가 열병이 걸렸는데 그거를 고치는 경험을 베드로가 봤습니다. そしてルカに録音し4章を見るとペテロはすでにイエス様が街道でメッセージを語ることを聞いて、またその日病んでいる自分の姑がいます。姑が熱の病気、熱があって倒れてるんだけど、その姑をイエス様が癒すことをペテロがそばで見ました。経験しました。그래서 베드로는 예수님을 평가할 때 그 이 예수란 사람은 단지 성경을 가르치는 선생이 아니라 하나님의 권세를 가지고 있는 분이다라는 것을 어느 정도는 느꼈어요. それでペテロはイエス様を評価するときに、彼、イエスという青年は、ただ聖書を教えるラピ、先生ではなくて、神様の力を持っている方だと、あるぐらいには感じていたんですよ。あるぐらいには。確かじゃないんです。あるぐらいには。 그래서 물고기에 대해서는 경험이 많은 베드로지만은 예수님의 말씀이라면 혹시 가능할지도 몰라. 그래서 그물을 내려본 겁니다. それで魚に対しては経験が多いペテロだったんだけど、イエス様のその言葉だったならばできるかもしれない。その思いがあってやってみたということなんですよ. 이해가 되겠어요? 이 베드로는 지금 예수님에 대해서 어떻습니까? 완전한 믿음을 가지고 있는 게 아니에요. 皆さん、ペテロは今、イエス様に対して完璧な信仰を持っているではないんですよ。持っている、完璧な信仰を持っていないんですね。 만약 베드로가 완전한 믿음을 가졌다면은 예수님께서 말씀하실 때 어떻게 해야 되죠? 확신을 가지고 알겠습니다. 감사합니다. 라고 해야 되는 거예요. もし 베드로가 イエス様に対して完全な信仰があったならば、イエス様が話した時に確信を持っててすぐ分かりました。ありがとうございます。言いながら網を下ろすはずなんですよ. 그러나 베드로는 아직 완전한 믿음이 없기 때문에 약간 머뭇거리면서 확신 없는 태도로 이야기하죠.
말씀이니까 한번 내려볼게요 하는 거예요. しかしペテロはまだ完全な信仰ではないから、少し迷いながら、確信がない姿勢で、言葉ですから、せっかくやってみますということなんです。뉘앙스가違いますよ. 그래서 베드로는 미리 예수님께 뭐라 그럽니까? 자신들이 밤새도록 그물을 내려봤는데 아무것도 못 잡았다라고 이야기하는 거예요. それでペテロは前もってイエス様に何と言ってるんですか? 야, イエス様は自分が夜通し網を下ろしてみたんだけど何も取れなかったんですよと前もって話しました. 이 말의 뜻이 뭐예요? 어부인 우리들도 밤새도록 수고했는데 한 마리도 못 잡았어. 지금 이 시간에 깊은 곳에 그물을 내리라고 이거는 바보 같은 짓이야. 그러나 예수님께서 말씀하셨으니까 한번 해볼게요 라는 거예요. 皆さんこの言葉の意味は漁師である我らも夜通し苦労して頑張ったんだけど一匹も取れなかったんですよ。しかしそして今この時間にはこの深いところで網を下ろすことはバカみたいなものであってなんだけどイエス様の話だから一応やってみますという話なんです。半信半疑する態度なんですね。半信半疑する態度が悪いことじゃないんですよ。半信半疑する。まだある人によってイエス様に対する確信を持っている人もいるし、確信を持ってない人もいます。100% 持っている人もいるし、30% ぐらいに持っている人もいます。しかし神様は、お前はなんで教会変えたのに、1000年も受けたのにまだ 30% しかない信仰なの？言わないんですよ。ペテロも一緒なんですよ。彼は 100% 信仰ではないんですよ。まだまだ。後のそれに変わるんだけど、今はそうじゃないんです。30% ぐらいかな? 이마 베드로 신고와. 중요한 것은 베드로는 예수님의 말씀에 대한 확신은 좀 없는데 예수님에 대한 작은 믿음이 있었기 때문에 그물을 내렸다는 거죠. 皆さん 베드로와 イエス様の言葉に対しては確信がないんですよ。おかしい話なんです。確信がないんだけど、イエス様におかしい話なんだけど、イエス様に対する小さな信仰、信頼があったから網を下ろしてみました。それが大事なポイントなんですね。중요한 게 뭐예요? 베드로의 이런 작은 믿음, 100% 같은 확신 아니더라도 작은 믿음이라도 뭐 해볼 때? 순종해 볼 때 기적을 경험할 줄 믿습니다. しかし 베드로는 このような確信じゃないんだけどささやかな信仰でも身胸によって従順して見ること。その時に奇跡を経験すると信じます。30% 信仰でも大丈夫ですよ。大事なものは従順なんです。従順。100% 信仰を持ってたとしても従順しない人。しかし 30% 持っている人が従順すること。どっちが神様を喜ばれるんですか？従順なんですよ、従順。教会通って宣教師になっても、使者になっても、洗礼も受けても、中年になっても、身胸に従順しない信仰は何も起こらないんですよ。何も。しかし、教会通って1週間になったとしても、たった洗礼を受けたばっかりだとしても、身胸に従順して見ることが主がもっと大きな信仰だと、奇跡を見せると信じます。身胸に従順、従うこと。たくさん恵まれること、たくさん聞かれることは大事じゃないんです。もちろんそれも大事なんだけど、もっと大事なものはやってみることが大事なんですよ。それが信仰なんです。やってみない信仰は信仰じゃないんです。ただ、形だけ持っている信仰なんです。イエス様を信じたならば、確信がなくても主の身胸だからやってみます。モーセも紅海を渡るときに神様が紅海を分けた後に歩きなさいとおっしゃったんですか？そうじゃないんです。杖で打ちなさい。入りなさい。するとその瞬間開けられました。それが信仰なんです。我らはいつも後ろで見てて、開けられると、海が分けられると入ろうとします。誰でもそれをしますよ。しかし本当の信仰は、まだまだ海の状態なんだけど、分けられなかったとしても、一歩進むことは信仰なんです。進むときに分けられますよ。神様はその意図を通して働きます。開けた後にはみんな入れます。だから群れはいつもその後ろで見ます。分けられるかどうか見て、分けられると入る。分けられなかったら入らない。しかしモーセは分けられなくても入りました。それが信仰なんですよ。いいんですか？信仰。
逆的な判断、今の時間魚があるかどうじゃなくて、身旨だったならばやってみる。下ろしてみる。入ってみる。私は神様と出会ったことがない。目に見たこともない。なんだけど、主の身旨だったならばやってみる。30% の信仰でもいいんですよね。箴言3章見ましょう。箴言3章5から6節。箴言3章5、6節読んでみましょう。心を尽くして主に信頼し、自分の分別には頼らず、常に主を覚えてあなたの道を歩け。そうすれば主はあなたの道筋をまっすぐにしてください. 아멘. 하나님은 우리 자신의 명철을 의지하지 말라고 계속해서 이야기하셔요.神様は 我らが自分自身の分別に頼らないでくださいと저기는おっしゃいます. 우리를 무시해서 그런 게 아니고 우리를 무시시킬 거라잖아요. 자신의 명철이란 뭐예요? 자신이 지금까지 30년간, 50년간 자신이 경험한 그리고 배운 것들을 의미하는 거죠. 皆さん自分の分別ということは自分が今までもう30年間、もう50年間、80年間経験して学んだことを意味します. 그런 것들이 전혀 쓸모없다는 게 아니에요. 아니나 우리는 자신의 지식과 경험만을 과신하지 말고 먼저 하나님께 기도하며 말씀을 통해서 하나님의 지혜를 구해보라라는 거예요. 그래서 고래와 고요모노가 젠젠 이라나이 모노ではなくて 我らは自分の知識や経験だけあまり過信せず、まず神様に祈りながら御言葉を通して神様の知恵を求めなさいということなんですよ. 베드로는 갈릴리 호수에서 평생을 업으로 살아온 정말 전문가 중에 전문가입니다. 皆さん 베드로와 갈릴리 この後半で一生漁師として生きてきたベテランの中でもベテランですよ、彼は. 그런 그도 아무리 밤새도록 수고했더라도 고기를 한 마리도 잡지 못할 때가 있습니다. 베테랑이라도. 소녀나 베테랑대로 아르 베트로모 이꼬라 요도시 쿠로시다 도시테모 사카나 이삐끼모 토리나 토끼 아리마스. 이꼬라 베테랑 도시테모. 그럴 때 베드로는 자신의 지식과 경험을 내려놓고 예수님의 말씀을 신뢰했다는 거죠. 소노 토끼는 베드로와 自分の知識や経験を置いてイエス様の御胸に従ったということなんです. 이것은 베드로가 자신의 명철을 의지하지 않고 하나님의 말씀에 순종한 겁니다. 그래와 베드로가 自分の分別を頼らず神様の御胸に従順したということなんです. 그때 기적이 일어나는 겁니다. 그리고 하나님은 우리에게를 인도하실 줄 믿습니다. その時に奇跡が起こります。そして神様は我らの人生の導きを導いてくださることを信じます. 우리들의 인생에서도皆さん 생각해 보세요. 아무리 수고해도 전혀 성과를 내지 못한 빈 그물과 같은 상황일 때가 많이 있습니다. 皆さん我らの自分の人生に対しても考えてみてください。いくら苦労して頑張ったとしても全く結果が出ない。全く成果が出ない。空っぽの網、ペテロの空っぽの網みたいな状況がある時がたびたびあります。いくら苦労しても実れないんですよ。いつも空の網なんですよ。空っぽの網. 직장에서 남들보다 더 많이 수고해요. 가족을 위해서 또는 남편과 아내들이 아무리 수고해도 별로 변화가 없어. 그리고 인간관계에서도 어떻습니까? 항상 자신이 손해를 좀 봐. 그런 수고와 희생에 대한 아무런 열매가 없을 때가 있습니다. 이꾸라 수고해도. 皆さん職場でも他の同僚に自分がもっと苦労しながら、また家族のために夫や妻が子供がいくら犠牲したとしても、そして人間関係の中でもいつも自分に損があったとしても、そのような苦労と犠牲に対して何の結果が出ない時があります。それが空っぽの網なんですよ。なんか網を下ろしたの魚釣ればいいのに、なかなかね、取れないんですよ。いくら頑張っても結果も出ない。逆に叱られます。ああ、もうストレスだ、これはストレス。どうすればいいなのか。
그래서 이런 삶을 내가 지속할 수 있을까라고 좀 의심이, 회의가 될 때가 있답니다.それで、このことを続けられるかと思いながら迷うことがありますよ。 그러나 그때 내 경험과 내 방법으로는 정말 불가능할지라도 주님의 말씀에 의지하는 작은 순종을 통해서 하나님의 기적을 경험하게 될 줄 믿습니다. しかしその時に私の経験や方法では不可能なんだけどできないんだけど主の身胸に頼ると主準すると。주준스럽도 완전히 이해가 되어서 하는 게 아니에요. 그건 순종이 아닙니다. 순종은 완전히 이해가 되어서 하는 게 아니라 비록 이해가 되지 않더라도 말씀이니까 해보는 게 순종입니다.皆さん 주준과 완전히理解が できた 上でするではなくていくら考えても理解ができなかったとしても主の御胸だったならば一応やってみること。これが주준ですよ。주준。 그럴 때 기적을 경험하게 될 줄 믿습니다. その時に 기적을 経験することを信じます。 그런 하나님의 은혜와 구원이 우리의 삶의 모든 영역에서 일어나기를 주님의 이름으로 축복합니다. そのような神様の恵みと救いが我々の生活のすべてのところどころで起こられるように主の皆で祝福します。네, 祈ります。 같이 한번 기도합시다. 一緒に祈りましょう。今日は神様の恵みを経験するにはということなんですね。神様はいつも我らに恵みを与えようとします。うちの家庭にも子供にもこの教会にもこの日本にも主はいつも恵みを与えようとします。しかしなぜうちにはその恵みをなかなか経験できないなのか。本当に神様がいらっしゃらないからじゃなのか。違いますよ。神様はいつも誰より我らに恵みを与えようとする方が主なる神様であります。しかし自分が今自分の器がいっぱいなんですよ。器が恵みが入れる余地がないんです。罪深さ、汚れさ、これを捨ててください。悪にしてください。その上に主の恵みを主が注いでくださいます。主の前で立ってみましょう。人々これから言わずに主の前で立ってみましょう。立ってみると自分の腐っているものが、腐敗されているものが、隠密な罪性がみんな気づかれます。それが我らが恵みをいただく初めの扉であります。そしてこれからあまり確信がなかったとしても、信仰が弱いからじゃないんですよ。私はイエス様信じてばっかりだからじゃなくて、信じたばっかりだとしても、主の身胸だったならば、一歩進んでみる、網を下ろしてみる、その恵みがあるように主が助けてください。一緒に祈ります。하나님 아버지 감사합니다. 말씀을 통해서 우리 각자에게 은혜를 베풀어 주신 줄 믿고 감사드립니다. 하나님 정말 주님께서 우리에게 은혜를 베풀어 주시려고 하시는데 우리 안에 은밀한 죄라든지 아직까지 뱉어내지 못한 악한 부분들이 얼마나 많이 있습니까? 그런 모든 부분들 다 뱉어내게 도와주시고 그 위에 주의 능력과 내가 임할 줄 믿습니다. 은혜를 베풀어 주시옵소서. 주님 감사합니다. 역사해 주시옵소서. 주여 간사히 다시 마스 주나를神様は誰より我らを愛してくださって誰より恵みを与えようとします。しかしその恵みが入れるところが隙間がないんです。私の中でまだまだ残っている汚物みたいな腐っているものが、罪みたいなものがたくさんあります。主よ、主の前で立ってみて、それが気づいて、その全てのものを全部吐き出しながら、その上に主の恵みが注がれるように主が導き助けてください。主よ、我らは主の身胸だったならば、自分の分別に頼らず、従順する恵みがありますように主が導いてください。